ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการปฏิบัติธรรม ฟังธรรม ทำบุญ โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ สาธุ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ ขออนุโมทนากับญาติโยม ที่ได้มาร่วมทำบุญ มาร่วมปฏิบัติธรรม เอาวางมือลง ก่อนอื่นก็ขออภัยหน่อยหนึ่งที่ให้รอคอย เสียเวลาไปหน่อยหนึ่ง ก็อยากถามพระอาจารย์เพิ่นว่าเริ่มพิธีประมาณ 9 โมง เรียกว่า 9 โมงกว่าแล้ว ก็บ่เป็นหยัง ยังมีเวลาอยู่ดอก ยามมื้อเช้าคือสิได้ฉันข้าวต้มอยู่ติ ฉันข้าวต้มอยู่บ่ โอ้ ฮองท้องคนละสองถ้วยพุ้นนะ ว่าแต่ได้ฮองท้องก็บ่เป็นหยัง คือสิพอทนได้อยู่ บ่ถามซุมมาแต่ในบ้านดอก ซุมนั้นคือสิอิ่มหมดละ อิหยัง มาวัดนี่เพิ่นบ่ให้ประมาทนะ เพื่อให้เฮาบ่ลำบากจนเกินไป แต่ว่าจั่งใดก็แล้วแต่ละ เฮามาเอาบุญ เฮามาฝึกมาหัด มาอดมาทน คำคำนี้มันเป็นคำที่เฮาได้เตือนใจ คันว่าเฮามาทำบุญ เฮาก็สิต้องมีจิตใจที่ดี บางเทื่อมันบ่ถูกใจ บางเทื่อมันบ่พอใจ แต่ว่าคันเฮาคิดว่าเฮามาทำบุญ สิ่งเหล่านั้นมันก็สิค่อยทุเลาไป บ่ให้มันมาเป็นเครื่องขวางกั้นบุญเฮา คันเฮาคิดว่าเฮามาเอาบุญ เฮาก็มาให้ ฟังแล้วงงๆ บ่ คือว่าเอาบุญ แต่ว่าเฮามาให้ เฮามาให้ทานวัตถุ ข้าวน้ำ จตุปัจจัยอันใดก็แล้วแต่ละ ที่เฮาสามารถให้ได้ บ่ลำบากเจ้าของ คือทำบุญนี่ต้องบ่ลำบากเจ้าของเด้ ถ้าลำบากหลายมันสิกลายเป็นทุกข์ เดี๋ยวสิเฮ็ดบุญไปนำก็สิจ่มไปนำ โอ้ย จะแม่นกูหมดเงินอีกแล้ว เงินกูก็แฮ่งบ่มีอยู่ จะแม่นบุญดู๋ พัดว่า กูมาแล้วกูก็สิเสียเงินอีกที่งานนี้ก็ได้ โอ้ย กูฮู้จั่งซี้ กูบ่มาซะก็ไค ปฏิว่า คันว่ามาทำบุญนี่ก็ต้องเตรียมใจมาว่าเฮาสิต้องมาให้ แต่ว่าในการให้เฮานี่ เฮาก็ให้ตามกำลัง บ่ให้มันเกิน บ่ให้ลำบากเจ้าของ เดี๋ยวมันสิเป็นทุกข์ อันนี้เฮาก็ต้องพิจารณาเด้ บางคนนั่นว่าที่ว่าเจ้าของบ่มีเงินทำบุญ อาตมาว่าบางเทื่อก็พอมีอยู่ดอกทำบุญนั่น คันสิทำอีหลีว่า หรือว่าฮู้จักหาวิธีให้มันดี ให้มันถูก บ่ต้องไปหารายรับ บ่ต้องไปหาเงินเพิ่ม บ่ต้องไปหาหยังมาก็ได้ เอาในสิ่งที่เจ้าของมี เฮามีหยัง เฮาสิทำบุญได้ เฮาก็ทำ หรือว่าลดรายจ่ายที่เฮาไปเฟ้อไปเกิน บางเทื่อเฮาก็ทำบุญได้อยู่เด้ แต่ว่าเฮาบัดไปซื้อเลขหมดจั่งซี้ ขออภัยเด้อ ซุมมักเลขว่า เดี๋ยวมานี่ก็บ่แม่นสิจอบอยู่บ่ ลอตเตอรี่เขาแฮ่งส่งฮอดเต็นท์ฮอดหม่องนอนพุ้นเด้ ซุมื้อนี้ ฮอดหน้าวัดพุ้นเด้ ลอตเตอรี่ก็ได้ เขาอยากให้เฮารวย แค่เฮาลดเงินซื้อเลข ลดเงินซื้อเหล้า หรือว่าลดซื้อเครื่องสำอาง เป็นหยังคือเป็นหยังเนาะ เครื่องสำอางเนาะ มันลดซื้อเครื่องเฟอร์นิเจอร์อันใดที่มันบ่จำเป็น คือบางคนนี่มันอยากได้ มันคือมันบ่ได้ใช้ดอก มันอยากได้ซื่อๆ ซื้อมาแล้วบ่สิใช้เด้ แต่ว่าขอแต่ให้กูได้มา กูก็มีความสุข มันมีเงินมันก็บ่เป็นหยังดอก แต่ว่าบางเทื่อมันเป็นหนี้เป็นสินนี่ล่ะ มันเฮ็ดให้เจ้าของลำบาก การทำบุญก็คือกัน บางเทื่อเฮาลดรายจ่ายที่มันบ่ดี ที่มันเป็นอบายมุข ลดรายจ่ายที่มันไร้สาระ ที่มันบ่ได้เป็นประโยชน์ เสื้อผ้า รองเท้า กระเป๋า อันใดที่มันเฟ้อ มันเกิน มันเต็มตู้อยู่ จนบ่ฮู้จักสิใส่จั่งใด ชุดใด รองเท้าก็จักบ่ฮู้จักสิใส่คู่ใด หลายสิ่งหลายอย่าง บางเทื่อมันบ่ได้มีประโยชน์หยัง แต่ว่าเฮาก็อยากได้ ก็เลยไปซื้อมา เจ้าของมันสิ้นเปลืองไปเปล่าประโยชน์ บางเทื่อบ่ได้ใช้ จนหลง จนเก่า จนเอาถิ่มซื่อๆ ก็มี อิหยัง มันลืมหม่องเอาไว้ ซื้อมาโดนแล้ว จักเอาถิ่มไปไสบัดนี้ เวลาสิใช้ บ่ได้จำเป็นใช้ บางเทื่อก็เลยบ่ได้หา บางเทื่อก็เลยบ่เห็น อันนี้เวลาเฮาทำบุญ คันเฮาอยากทำอีหลี เฮาก็ลดรายจ่ายที่บ่ได้มีประโยชน์ หรือว่าอันใดที่มันเป็นโทษ หรือว่าเฮาทำบุญ เฮาก็ใส่อันใดที่เฮามี ข้าวน้ำอาหารที่เฮาสามารถเฮ็ดได้ทำได้ มีหยังมาเฮาก็เอามาทำบุญนำเพิ่น เฮากินอันใด เฮาใช้อันใด กับข้าวอาหารบางเทื่อก็บ่ได้สิ้นเปลืองหยังหลายดอก แค่เฮาหุงเพิ่มขึ้นหน่อยหนึ่ง อันใดที่เฮาหุงเพิ่มได้ เอามาใส่บาตร อาหารเฮาก็เฮ็ดเพิ่มอีกหน่อยหนึ่ง เพื่อได้แบ่งมา มาใส่จังหัน มาถวาย น้อยหลายก็เป็นบุญ บางคนนั่น บางเทื่อกับข้าวอาหารเอาไปถิ่ม กินเหลือ ข้าวเหลือกับข้าวเหลือเอาไปถิ่มให้หมาให้แมว เน่าจนเสีย ก็เบิด แต่ว่าบางคนเพิ่นฮู้จักจัดสรร มีหยังเฮาก็เอาสิ่งเหล่านั้นล่ะมาทำบุญ เพื่อให้เกิดคุณค่าทางจิตใจ หรือว่าเฮาบ่มีเงินนำเพิ่น หรือว่าบ่มีสิ่งของหลาย เฮาก็มาซ่อยงานวัดนี่ คันผู้ใดอยากได้บุญนี่ มายามมื้อเช้า เพิ่นมีหยังเฮ็ดแหน่ โรงครัว ถ้วยจาน อันใดที่เฮาสิล้างซ่อยเพิ่นได้ ทำความสะอาดวัดวาอาราม ล้างห้องน้ำ หรือว่าทำความสะอาดกุฏิ ศาลา โรงครัว เป็นบุญหมด อันนี้คือคนฮู้จักเอาบุญเด้นี่ เพราะว่าเข้ามาในวัดนี่ อันใดที่มันสามารถทำให้เกิดบุญได้ เฮาก็ซ่อยเพิ่น บ่มีเงินก็เอาแฮงที่เฮาสามารถเฮ็ดได้ทำได้ซ่อยเพิ่น บุญก็ได้ ไส้ก็เต็ม แม่นหยัง เฮ็ดแล้วก็กินอยู่วัดนี่แหล้วเนาะยายเนาะ บ่ต้องกลับไปหุงข้าวนึ่งข้าวเฮ็ดอิหยังก็ได้ มากินอยู่วัดนี่ก็ได้ ครูอาจารย์เพิ่นก็บ่ได้หวงดอก เพราะว่าของเหล่านี้ก็ของโยมนั่นล่ะ มาทำบุญ เหลือแล้วก็ให้โยมได้กินนำ อยู่วัดกินแล้ว คันมันเหลือยังห่อกลับเมืออีกได้ก็มี คันผู้ใดเพิ่นอยากเอาไปกิน ไปแบ่งลูกแบ่งเต้าอยู่บ้านอยู่เฮือน อาตมาเห็นหลายคน บางเทื่อกลับเมือเคิ่งกะต่าพุ้นก็มี บ่ได้ว่าบ้านข่อยเด้ บ่ได้ว่าบ้านเฮาดอก บ้านทางอื่นพุ้น คือสิเต็มกะต่าก็บ่จักล่ะ บ่ได้ไปลัก บ่ได้ไปขโมย เพราะหยัง เพราะว่ามันเหลือ เอาไว้ก็เน่าก็เสีย เฮาก็เอาไปฝากลูกฝากหลาน พี่น้องผู้ใดเพิ่นบ่มี ก็แบ่งปันกันไป ก็ได้บุญนำกัน หรือว่าอยากได้บุญหลายกว่านั้นนี่ อย่างคุณยาย อย่างพ่อใหญ่จั่งซี้ มารักษาศีลแปด มารักษาศีลนี่ ก็บ่ได้ใช้เงินเด้ คันเฮาบ่อยากทำบุญ เฮาก็มานั่งสมาธิ ภาวนา ฟังธรรม อันใดที่สามารถขัดเกลาจิตใจเฮาได้ อันนี้แฮ่งเป็นบุญใหญ่ บ่ต้องใช้เงิน บ่ต้องไปใช้แฮงอิหยังหลาย นั่งซื่อๆ นี่ นั่งซื่อๆ ก็เป็นบุญ ใช่ นั่งเอาแล้ว นั่งเอามันก็คักโลด นั่งซื่อๆ แต่ว่านั่งให้มีสติเด้ นั่งให้เฮาได้พิจารณาธรรมเด้ แต่ว่านั่งซื่อๆ นี่ก็นั่งยากเติบอยู่เด้ นั่งบ่พอคาวก็เหงานอนงอกโลดว่า บางคนนั่งไปนั่งมาก็ปวดขาเลย นั่งไปนั่งมาก็ขี้คร้านครับ เพิ่นว่า คันว่านั่งซื่อๆ ได้บุญ โอ้ย กูมันคือเมื่อยแท้วะ กูมันขี้คร้านแท้วะ นั่งบ่พอคาวก็สมควรแก่เวลาแล้ว ล้มป่องง่องโลดแล้วแม่ใหญ่เอ้ย กูนอนเอาบุญดีกว่า นอนหยังล่ะ นอนสมาธิ นอนเจริญสติ ก็สิบ่ได้บุญอยู่บ่ อันนี้ก็เว้าถึงว่าเฮาบ่มีเงิน เฮาก็มาซ่อยงาน หรือว่าคันเฮาบ่อยากเฮ็ดงาน เพราะว่าร่างกายเฮาบ่พร้อม เฮาก็มารักษาศีล รักษาศีลแล้ว เฮาก็มาภาวนา เจริญสติ พิจารณาธรรม อย่างเฮาฟังเทศน์ฟังธรรมก็พิจารณา บุญที่เฮาสามารถให้เกิดประโยชน์ที่สุด คือบุญหยังฮู้บ่ บุญให้เฮาฮู้จักปล่อยจักวาง ให้ฮู้จักลดจักละ คันเฮาสามารถปล่อยวางความโลภ ความอยาก ความเห็นแก่ตัวได้ อันนี้ละบุญใหญ่อย่างหนึ่ง อันนี้บ่ต้องไปใช้หยังหลาย แค่เฮาแบบว่าสามารถที่สิข่มใจออกจากกามคุณก็ดี หรือว่าข่มใจที่บ่ให้ความโลภความอยาก มันมาเป็นเครื่องนำพาเฮาให้ไปเฮ็ดนั่น ไปเว้า ไปว่า ไปด่า หรือว่าเฮ็ดอันใดที่มันแบบบ่ดีบ่งาม คันเฮาสามารถที่สิให้ทานความโลภ ให้ทานความเห็นแก่ตัวได้ อันนี้ละบุญใหญ่อย่างหนึ่ง เฮาให้ทานหยังบัดนี้ ให้ทานความบ่พออกพอใจ บางคนให้ทานเงินได้ มาใส่บาตร มาทำบุญได้ แต่ว่าบัดบ่สามารถให้ทานความเห็นแก่ตัวได้ ทำบุญไปแล้ว สาธุเด้อ ให้กูถืกเลขเนี่ยเด้อ เพิ่นว่า อันนี้ให้ทานวัตถุเด้ แต่ว่าให้ทานความโลภบ่ได้ ให้ทานไปแล้วก็อยากร่ำอยากรวย อยากฮ่างอยากมี อยากได้อยากดี อยากเป็นจั่งซั้นจั่งซี้ บางเทื่อไอ้ความอยาก มันก็เป็นเครื่องขวางกั้นธรรมของเฮา เพราะหยัง แทนที่เฮาทำบุญแล้วเฮาสิมีความสุข บางเทื่อทำบุญก็เลยมีความทุกข์ เนี่ยหยัง มันอยากได้เกิน ทำแล้วก็อยากได้จั่งซั้น อยากได้จั่งซี้ บางเทื่อก็มันบ่ได้ บัดเครียดให้ฮอดพระเด้บัด ซังให้ฮอดครูบาอาจารย์ มาขอพรเพิ่น เพิ่นก็บ่ให้พรกู บัดว่า มาให้เพิ่นเฮ็ดนั่นเฮ็ดนี่ให้ เพิ่นก็บ่ให้กู กูมาทำบุญก็บ่อ่านชื่อกู กูบ่มีฮอดชื่อ บัดซุมอื่นเพิ่นทำบุญน่ะ เพิ่นก็ยังมีชื่ออยู่ กูก็บ่เห็นว่าสิย้องกู บ่ฮอดเว้าถึงกู กูทำบุญแล้ว กูก็บ่มีชื่อมีเสียง บ่ย้อง บ่เว้าถึง เฮาบ่ได้ทำบุญเอาบุญ เฮาทำบุญเอาหยัง เฮาทำบุญเอาย้อง บางคนเพิ่นบ่ย้องก็เลยเครียดให้เพิ่นซะแล้ว ครูบาอาจารย์จะแม่นแบบ โอ้ย บ่เห็นความสำคัญของกู ทำบุญก็เลยเป็นทุกข์มัน เพราะหยัง ย้อนความอยาก ย้อนความโลภ ถ้าเทื่อบ่ได้ก็เลยบ่เชื่อว่าบุญมี โอ้ย บุญก็บ่ซ่อยกู ทำแล้วก็บ่เห็นว่ากูสิได้ บ่เห็นว่ากูสิรวย ทำแล้วก็ยังคือเก่าอยู่ อันนี้คือเฮาบ่เข้าใจในบุญ ทำบุญแล้ว คันเฮาสามารถละความโกรธได้ การให้ทานความโกรธ ความบ่พออกพอใจได้ อันนี้ละบุญใหญ่ใหญ่เอ้ย เวลาเฮามาปฏิบัติธรรมก็ดี เวลาเฮามาทำบุญก็ดี เฮามาทำลายความโลภแล้ว ก็มาทำลายความโกรธ คันเฮาสามารถละความบ่พอใจ ในการที่เฮาที่เฮ็ดหยังทำหยังมาทำบุญจั่งซี้ บ่ได้มาเครียดมาซัง บ่ได้มาแสดงอาการบ่พออกพอใจ บางคนมาทำบุญนั่น เอาแต่ใจเจ้าของ อยากให้ผู้อื่นตามใจ แม้แต่เจ้าอาวาส บางเทื่อเจ้าอาวาสเพิ่นก็เมื่อยนำโยมอุปัฏฐากคือกันไป ขออภัยเด้อ ซุมโยมอุปัฏฐากก็ได้ บ่ได้ว่าผู้ใดดอก เป็นหยัง จักสิเอาใจไผ เจ้าภาพนั่นก็ดี เจ้าภาพนี่ก็คัก บางเทื่อก็อ่านชื่อผู้ใดก่อน ผู้หนึ่งก็เครียดก็มีเด้ คืออ่านกูทีหลังวะ คือบ่อ่านกูก่อนวะ เพิ่นว่า บางเทื่อก็ทำบุญแล้ว เอาแต่ใจเจ้าของ ข้าน้อยอยากเฮ็ดจั่งซั้นเด้ ข้าน้อยสิเฮ็ดจั่งซี้ ข้าน้อยสิเอาจั่งซี้ บางเทื่อเจ้าอาวาสบ่ได้เมื่อยย้อนเฮ็ดงานดอก เมื่อยย้อนเอาใจโยม เมื่อยย้อนแม่ออกผิดกัน เพราะหยัง ทำบุญไปแล้วก็อิจฉากันก็มี ทำบุญไปแล้วก็น้อยใจครูบาอาจารย์ก็มี ทำบุญแล้วก็ไปเว้าพื้นกันก็มี อันที่ว่าอยู่นี่อยู่บ้านเฮาคือสิบ่มีดอก ว่าทางอื่นพุ้นดอก เจ้าอาวาสก็เลย โอ้ย กูอยากเป็นประสาทเด้ จักกูสิเอาใจไผวะ บางเทื่อก็เมื่อยนำแม่ออก ผู้นั้นก็คัก ผู้นี้ก็คัก บางเทื่อก็ โอ้ย ครูบาอาจารย์ก็บ่อยากปิดประตูห้องหลบพู้นแหล้ว เป็นหยังเพิ่นมาเว้าจั่งซั้น เพิ่นมาเว้าจั่งซี้ ก็เลยเมื่อยนำ แม้แต่ญาติโยมมาปฏิบัติธรรมนี่ บางคนเพิ่นบ่คิดว่าเพิ่นมาปฏิบัติได้ เพิ่นคิดว่าเพิ่นมาหยัง เพิ่นอยากมาแบบว่า อิหยังล่ะ ให้ครูอาจารย์เอาใจ ว่าเทื่อสิมาปฏิบัติธรรมนี่ ถามครูอาจารย์ สิให้ข้าน้อยนอนไสล่ะ เพิ่นว่า ข้าน้อยมีหม่องนอนบ่ เพิ่นว่า ก็ยังมีตั๋วเนาะ อยู่วัดเนาะ ก็ยังว่ามาปฏิบัติธรรม มันสิอึดบ่เนี่ย ให้ข้าน้อยนอนหม่องหั้นเด้อ คันข้าน้อยบ่ได้นอน ข้าน้อยคือสิบ่ไปดอก พู้นแหล้วเพิ่นนะ ข้าน้อย อันนี้แน่ มันลำบากบ่ได้ สิไปนอนแบบฮ้อนๆ ข้าน้อยนอนบ่ได้ดอก ให้ข้าน้อยนอนห้องนั่นเด้อ ห้องนี้เด้อ ข้าน้อยจองไว้ คันเฮาคิดว่าเฮามาปฏิบัติธรรมนี่ เฮาต้องเข้าใจว่าเฮามาฝึกตน เฮาบ่ได้มาตามใจตนเอง เฮาต้องเข้าใจครูอาจารย์ว่าเพิ่นนั่นต้องดูแลทั้งพระสงฆ์ ดูแลทั้งญาติทั้งโยม คันเฮาคิดว่าเฮาฮักครูอาจารย์ เฮาสิต้องเฮ็ดให้เพิ่นสบายใจ เฮาต้องเฮ็ดให้เพิ่นบ่ลำบากนำหลาย เพราะว่าเพิ่นเมื่อยของเพิ่นพอแฮงแล้ว จักสิเมื่อยนำพระ จักสิเมื่อยนำชุมชาวบ้าน กรรมการ จักสิเมื่อยนำแม่ออก แม่ครัว แม่ครัวก็ผิดกัน เพราะแม่ครัวก็ได้ บางวัดก็ว่า จักสิเฮ็ดจั่งใด ผู้หนึ่งสิเฮ็ดอันหนึ่ง ผู้หนึ่งสิเฮ็ดอันหนึ่ง แม่ครัวก็สิหยุมหัวกันอยู่ก็มี ยังสิมาผิดกันย้อนแม่ขาวอีกอยู่บัดนี้ จักสิตามใจแม่ออก จักสิตามใจแม่ชี จักสิเฮ็ดจั่งใด พอจะได้กินยาสีมหาโพธิ์พู้นแหล้ว เจ้าวัดบางวัดก็ได้ คันเฮาคิดว่าเฮาเป็นลูกศิษย์ครูบาอาจารย์ คันเฮาคิดว่าเฮาฮักเพิ่น คันเฮามาซอยงาน เฮาก็มาซอยด้วยใจ อันนี้บ่ว่าไผเด้ แม้แต่พระ ครูอาจารย์มาซอยงาน มาซอยด้วยใจ บ่ได้หวังผลประโยชน์ บ่ได้หวังซอง ขออภัยเด้อ ข้าน้อยเอ้ย เพิ่นถวายก็จั่งเอา บ่อยากฮอดพระใช่ไหม บางเทื่อก็ว่ามาซอยงานเลย แต่นอนอยู่บ่ตื่น ยามเพิ่นสวดมนต์ทำวัตรจักเสียใส ฮอดยามบ่ายเนี่ยว่ามันมีแต่ลูกกำ อาจารย์กำหายโต อันนี้ว่าวัดอื่นบ่ดอก วัดเฮาก็สิบ่มีดอก มีบ่ ว่าจั่งซั่นเนาะ ครูบาอาจารย์นี่ขอขมาเด้อ บางเทื่อเจ้าอาวาสก็ โอ้ย เป็นซุมว่ามาซอยงานน่ะ มาซอยแต่ยามกินเลย คันยามกินแล้วเห็นอยู่ดอก เห็นหลาย เห็นครบ แต่ว่าคันยามสวดมนต์ ยามนั่งสมาธิ จักเสียใส เพิ่นมีฤทธิ์มีเดชหายโตได้บ่ เวลายามบ่ายนี่มิดซีนี สงสัยสิเข้าสมาธิเลิกบ่จัก คันเฮาคิดว่าเฮามาซอยงานเนี่ย เฮาต้องเฮ็ดให้ครูบาอาจารย์สบายใจ เพิ่นมีกิจวัตรอันใดแน่ๆ ทำวัตรสวดมนต์ หรือว่าประพฤติปฏิบัติอันใด อันนี้เฮามาซอยเด้อเนี่ย เทศน์บ่ได้ เฮาก็มาแสดงธรรมได้เนี่ย เฮามานั่งเป็นหมู่เป็นพวกกัน เห็นจั่งซี้ มันอบอุ่นเด้ คือกันกับเฮานี่แหล้ว ถ้าเฮาอยู่วัด เป็นเจ้าอาวาสก็ดี หรือว่าเป็นผู้รับผิดชอบอันใดก็ดี คันผู้อื่นบ่เฮ็ดนำเนี่ย เฮาสิมีความรู้สึกจั่งใด เอ้า โอ้ย สิมันกูยากเนี่ย เฮ็ดอันใดก็บ่ซอย เฮ็ดอันใดก็บ่เบิ่งบ่แยง ครูบาอาจารย์นี่คือกัน คันเฮาคิดว่าเฮามาซอยครูบาอาจารย์ อันใดที่เฮาซอยได้ เฮาซอยด้วยใจ ซอยแล้วเฮาก็สิมีส่วนร่วม ต่อไปเฮาสิได้รับความไว้วางใจ เพราะว่าหยัง เพราะว่าเฮาเป็นคนรับผิดชอบ เป็นคนมีน้ำใจ เป็นคนบ่เห็นแก่โต อันคนที่บ่ปฏิบัติตามกฎระเบียบ หรือว่าบ่เฮ็ดนำหมู่นำคณะน่ะ คนนั้นแหละคือคนเห็นแก่โต เป็นหยัง คือมันบ่ได้เสียสละเพื่อส่วนรวม คันเวลาส่วนโตเฮาสิเฮ็ดหยังทำหยัง บ่เป็นหยังดอก เพราะนั้นเวลาส่วนโตเฮา แต่เวลานี่จั่งสวดมนต์ทำวัตร นั่งสมาธิ ปฏิบัติ เวลาเฮามีกิจกรรม เนี่ย ไหว้พระ สวดมนต์ ถวายภัตตาหาร ญาติโยมเขาอาศัยไผ ก็อาศัยพระนี่ล่ะ ครูบาอาจารย์อาศัยไผ ก็อาศัยพระ คันเวลาโยมมาถวายสังฆทาน เหลือแต่เจ้าอาวาสเนี่ย เขาสิมีความรู้สึกจั่งใด แนมเบิ่ง โอ้ย พระไปไสเบิดแล้วล่ะ ครูบาอาจารย์ไปไสเบิด คือว่าพระหลายๆ ผู้ที่มาทานให้ไผเนาะ พระเพิ่นปฏิบัติบ่ หรือเพิ่นขี้คร้าน เขาก็สิสงสัยเด้อบัดนี้ เนี่ย เพิ่นไปไสหมดล่ะ แม้แต่ธรรมดาบ่มีงานก็คือกัน ถ้าสมมุติว่าโยมไปจั่งหั้น แนมหาพระบ่เห็น สิเอากับข้าวไปถวาย เพิ่นเอิ้นเอาอยู่ในห้อง เวลาไปถวายเพลพระนี่ไปปลุกเอา บางวัด ลุก ลุก หม่อมลุก ลุก ฉันเพล เพิ่นว่า เขาเอิ้นไปฉัน เพิ่นยังฮ้ายเขาตื่มอยู่เด้บัดนี้ คนกำลังหลับกำลังนอน เพิ่นว่า มายากแต่นำกินเด้ เพิ่นว่า โอ้ย สิมาเว้าพื้นพระนำกัน มันสิแม่นบ่เนี่ย เดี๋ยวสิซังกันได้พระก็ได้ ที่เว้าเนี่ยบ่ได้เว้าด้วยความโกรธเกลียด เกลียดซังหยังดอก คือเว้าแล้วอยากให้เฮาได้เห็นว่า เฮาทั้งหลายมาอยู่นำกันเนี่ย เฮาต้องปฏิบัติธรรม มาซอยงาน เฮาก็ซอยด้วยใจ เสียสละ อันใดที่เฮาเฮ็ดได้ ทำได้ แม้แต่การทำบุญ แต่พระคุณเจ้ามาอยู่นี่ เฮาก็ต้องถามเจ้าของว่า เฮาทำบุญกับเพิ่นแน่บ่ ทุกอย่างที่เฮามาใช้ มากิน มาฉัน กุฏิ ห้องน้ำ หรือว่านี่เพิ่นปูเฮ็ด โอ้ย อาตมาว่าเพิ่นคักเลยนี่ เฮ็ดฮอดแท่นนั่งให้เฮาเนี่ย บางหม่องให้นั่งในเฟืองไปแล้ว ถามว่าเฮาได้มาก่อเองอยู่บ่เนี่ย อาสนะเนี่ย ไฟเฮาได้มาติดเองอยู่บ่ เฮาบ่ได้มาติด เฮาได้เอาข้าวสารมานึ่งกินนำอยู่บ่ เฮาได้บอกพ่อบอกแม่เฮามาจังหั้นบ่ น้อย ฉะนั้นเฮาทำบุญได้ก็ทำบุญนำเพิ่น นั่นแหละคืออย่าให้มันเป็นหนี้ ไปหม่องใดก็แล้วแต่อย่าให้มันเป็นหนี้ คำว่าเป็นหนี้ล่ะ มันสิติดกรรม หรือว่ามันสิติดใจเฮานี่ เพราะว่าหยัง คือเฮามาอาศัยเพิ่น ตั้งแต่โยมก็ยังทำบุญได้ เพราะโยมอยากได้บุญ เฮาเป็นพระแท้ๆ เฮาบ่อยากได้บุญบ่ บารมีบุญเนี่ยมันเป็นเรื่องที่สำคัญเด้ พระคือกันกับบ่คือกัน พระสีวลีนั่นไปไสมีแต่คนทำบุญ มีแต่คนอุปัฏฐาก แม้แต่พระพุทธเจ้าก็ยังถามหาพระสีวลี แต่ว่าพระบางองค์นี่ บิณฑบาตก็บ่อิ่ม ซุมื้อนี้คือกัน ครูอาจารย์บางองค์นี่บ่ต้องไปเมื่อยลำบาก ไปเดินธุดงค์ หรือว่าไปเมื่อยลำบากปฏิบัติแบบเข้มงวดหยังไง แต่ว่าบุญเก่าเพิ่นมี มีโยมเคารพศรัทธา อุปถัมภ์ดูแล สิเฮ็ดหยังทำหยัง มีคนซอย แต่ว่าบางคนนี่ โอ้ย ปฏิบัติดีก็ปฏิบัติอยู่ แต่ว่าบางเทื่อสิเฮ็ดหยังทำหยังนี่ยาก ยาก มันเป็นย้อนหยัง มันเป็นย้อนบุญ คือเฮาบ่ได้เฮ็ดบุญไว้ เฮาบ่ได้สร้างเหตุปัจจัยไว้ มันก็เลยเฮ็ดให้เฮาลำบาก อันนี้ในส่วนของพระคุณเจ้า ให้เฮาได้ตอกย้ำว่า เฮามาปฏิบัติ ลำบากนี่ล่ะมันสิเป็นบุญ ทุกข์นี่ล่ะมันสิเฮ็ดให้เฮาเกิดธรรม คันเฮาคิดว่าเฮามาสบาย เฮาก็บ่ต้องมาแล้ว นอนอยู่วัดเฮามาติมเอามันสิสบาย คันเฮาคิดว่าเฮาสิมาเอาใจเจ้าของให้คนอื่นตามใจ เฮาก็อยู่หม่องเฮาอยู่ เฮาจะเฮ็ดหยังทำหยัง เฮาก็เฮ็ดได้ตามใจเฮา แต่ว่าคันเฮาไปอยู่ไส เฮาต้องเคารพกฎระเบียบเพิ่น หรือว่าเคารพในการปฏิบัติของเพิ่น ในแนวทางในปฏิปทา เพื่อให้เกิดความอยู่นำกันอย่างมีความสุข บ่ขัดแย้ง หรือว่าบ่ให้เฮาเป็นหนี้เพิ่นน่ะ เว้าซื่อๆ เพราะเฮามา เฮาบ่ได้เอาหยังมา เฮาอยู่เฮาใช้น้ำทุกขวด ข้าวทุกคำ อาหารทุกชิ้น ทุกสิ่งทุกอย่าง ที่เพิ่นติดไฟให้เฮาได้เห็นแสงสว่าง ห้องน้ำให้เฮาได้ใช้ สิ่งเหล่านี้ก็เป็นส่วนที่เฮาที่ต้องบำรุงรักษาเป็นบุญ ญาติโยมก็คือกันเด้อ มาปฏิบัติก็ให้ได้ขัดเกลาเจ้าของเด้ อย่ามาเอาแต่ใจเจ้าของว่ากูเป็นแม่ออกเก่า แม่ออกคำ อยู่นี่ล่ะกูเฮ็ดกูสร้างมา กุฏิอันนั้นกูก็เฮ็ด ห้องน้ำอันนี้กูก็เฮ็ด เจ้าอาวาสก็ต้องเกรงใจกูล่ะ กูเป็นผู้แบบทำบุญหลาย คันเฮาคือจั่งซั้น เฮาก็สิบ่ได้บุญหลาย เป็นหยัง เพราะเฮาได้หน้าไปแล้วเด้ ได้คำยกย่องไปแล้ว ได้การเอาอกเอาใจไปแล้ว บุญมันก็เลยสิบ่ได้หลาย ธรรมะมันก็เลยสิบ่เกิดหลาย คันเฮาฮักครูบาอาจารย์ เป็นห่วงครูบาอาจารย์ เฮาต้องบ่ให้เพิ่นลำบากหลาย บ่ต้องให้เพิ่นมาเดือดร้อนนำเฮาหลาย อันใดเฮาซอยเพิ่นได้ก็ซอยเพิ่น โดยเฉพาะมีญาติโยมมานี่ เฮาอย่าไปแบบยึดมั่นถือมั่น โอ้ย เฮานี่เป็นคนเก่า เฮานี่เป็นคนสำคัญ คนอื่นมาต้องฟังเฮา ต้องเชื่อเฮา ฮู้แน่แม้ว่าไผเป็นไผ บางเทื่อก็เลยไปดูถูกคนอื่น ว่าคนอื่นนั่นบ่ได้ทำบุญคือเพิ่น หรือว่าบ่ได้ เป็นคนวัดคนวา คนเก่าคนแก่คือเพิ่น ไปมามันก็เลยเกิดการแบ่งแยก เกิดการแตกแยก แต่ว่าผู้มาหั้นฮู้จักอันใดมันสมควรคือกันเด้ บ่ว่าเจ้าของมาใหม่สิมาโพเกเว มาขออภัยเด้อ ซุมมาใหม่ก็ได้ บางเทื่อก็คิดว่าผู้อื่นได้สิได้คือเพิ่นก็บ่แม่นเด้ เจ้าของมันก็บ่ทันได้เฮ็ดนั่นเฮ็ดนี่ สิไปได้รับความไว้วางใจ สิไปรับความสำคัญ บางเทื่อมันก็อาจสิบ่ได้คือเฮาคิดปานใด จั่งใดก็แล้วแต่ล่ะ เฮามาทำบุญ ให้เฮามาให้ แล้วเฮาสิได้ความสุข ได้คุณค่าทางจิตใจ ได้บุญเป็นที่เพิ่ง ในเรื่องของภพหน้าชาติหน้า อันนั้นบ่ต้องไปสงสัยดอก เพราะว่าคันเฮาเชื่อพุทธเจ้าก็จบ คือเฮาทำบุญไว้ดีที่สุด เพราะว่าจุดจบของชีวิตเฮานั้น มันเอาหยังไปบ่ได้ อันนี้เฮาได้สรุปอยู่หม่องนี้ว่า ตายไปกูเอาหยังไปบ่ได้ เชื่อว่าบาปมีบุญมี ให้เฮาเฮ็ดบุญไว้ปลอดภัยที่สุด เพราะหยัง เพราะว่าตายแล้วมันเอาไปนำบ่ได้ มีผู้ใดเอาเฮือนไปนำได้ เอารถไปนำได้ เอาสมบัติไปนำได้แน่ บ่มี เฮาฮู้ซุคน แต่ว่าเฮาทั้งหลาย บางคนก็หลง บางคนก็ประมาท บาดสุดท้าย มีก็เลยบ่ได้ ได้ก็เลยบ่ดี ชีวิตมันก็เลย บางเทื่อก็เป็นตาสงสาร เป็นตาเสียดาย เพราะว่ามันบ่ได้ในสิ่งที่ควรได้ บ่ดีในสิ่งที่ควรดี อันนี้คือในส่วนนี้ ให้เฮาได้คิดว่า เชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี เฮาก็ต้องทำบุญไว้ เพื่อความบ่ประมาทในบุญ และในส่วนที่เฮาได้มาปฏิบัติ เฮาก็มาฝึกตน มาขัดเกลาตนเอง สิเมื่อย สิลำบาก นี่ เห็นบ่คุณยาย บางคนมันก็บ่คือกันเด้ บางคนนั่งตากแดดก็คือยังบ่ฮ้อน บ่แม่นย้องยายเด้ คือนั่งซื่ออยู่คือบ่ฮ้อน บางคนบ่ได้ตากแดดก็ฮ้อน นั่งอยู่ในฮ่มก็ยัง กูหนหวยเด้ กูเอาเด้ เพิ่นว่า กูฮ้อนเด้ เพิ่นว่า นั่งอยู่ในฮ่มเด้ บ่ได้ว่าซุมนั่งในเต็นท์นี่เด้ ว่าซุมนั่งทางอื่นหมดเนาะ แต่ว่าบางคนมาปฏิบัติเอา เนี่ย จั่งครูบาอาจารย์น่ะมัน จั่งคุณยาย นั่งตากแดดก็ตากแดด ก็เพราะว่าหยัง เพราะว่าเฮามาฝึกตน เฮาเคยลำบากกว่านี้ เคยลำบากกว่านี้ เคยทุกข์กว่านี้ ภาษาส่ำนี้ โอ้ย มันสิเป็นหยังสินั่งบ่ได้ อาตมาว่าบางเทื่อมันก็เป็นเครื่องวัดใจอยู่เด้ เวลาอาตมาไปเดินธุดงค์นี่ พระ 600-700 บางเทื่อมีศาลาดอก ศาลามันบ่พอ โอ้ย เอามันกลางแดดนี่แล้วอะ ทางราชการมาถวายภัตตาหารพระราชทาน ผู้ว่าก็ได้นั่งตากแดดวะ นั่งเหงื่อแตกซะๆ อยู่ ผู้ว่าก็ดี นายอำเภอก็ดี อันนี้เฮามาปฏิบัติเนาะ เฮามาเอาบุญ คันเฮาสิไปหาโต๊ะหลุยส์มาให้นั่งอยู่หั่นบ่ โอ้ย สิไปหาทางใดล่ะ มันสิมาคบกัน สิไปหาศาลา สิไปหาฮ่มให้นั่งอยู่หั่น บ่ได้กินแล้วเขา ฉะนั้นเฮาทั้งหลาย เฮาคิดว่าเฮามาปฏิบัติธรรมนี่ เฮามาขัดเกลาจิตใจตนเอง เฮามาละความโลภ ความเห็นแก่ตัว เฮามาละความบ่พออกพอใจ คันเฮาให้ทานความโกรธได้ อันนั้นล่ะเฮาจะได้บุญหลาย เฮาให้ทานความหลง ความยึดมั่นถือมั่น ในสิ่งที่เฮามีเฮาเป็นได้ อันนั้นล่ะเฮาจะได้บุญหลาย และที่สำคัญที่สุด การที่เฮาจะต้องมีธรรมะ ในการเป็นอยู่ร่วมกันในชีวิต ในปัจจุบันนี่ อันนี้ก็คือว่าเป็นสิ่งที่สำคัญ เพราะว่ากับคนมีธรรมะนั่น หรือว่าคนมีบุญนั่น อยู่ไสก็สิมีความสุข อยู่ไสก็สิมีความทุกข์น้อย เพราะหยัง เพราะว่าเฮามีบุญ มีบุญอยู่วัด มาวัดก็ดีดี มาเฮ็ดมาซอยทำบุญ จิตใจก็ดี น้ำใจก็มี เผื่อแผ่แบ่งปัน มาเอาบุญอยู่วัดแล้ว เพิ่นยังมีคำว่า ขอให้เฮามีส่วนแห่งบุญ ขอให้เฮามีส่วนแห่งธรรม เมื่อเฮามาทำบุญอยู่วัดแล้ว กลับไปบ้านก็เอาบุญกลับไปนำเด้บัดนี้ อย่าสิเอามาไว้แต่วัดเนี่ย กูไปเอาบุญอยู่วัดแล้ว เพิ่นว่า กูได้บุญหลายคัก เพิ่นว่า พระก็หลาย ครูบาอาจารย์ก็มาเทศน์ กูได้บุญหลายแฮง เพิ่นว่า แต่ว่ากลับไปบ้าน บางคนบ่ไปเอาบุญอยู่บ้านเด้บัดนี้ เป็นหยัง บ่เบิ่งแยงดูแลพ่อแม่ ว่าพ่อแม่อยู่จั่งใด กินจั่งใด ทุกข์ยากลำบากจั่งใด บ่เอาบุญนำผัว บ่เอาบุญนำเมีย บางคนก็ไปใช้อารมณ์ คิดว่าแต่เจ้าของเป็นเมีย เจ้าฮู้บ่ผู้ใดนี่ เมียเจ้าใดนี่ เจ้าอย่านะ เพิ่นว่า ข่มเหง บางเทื่อก็เป็นตาสงสารผัวเลย ต้องมาขออภัยเด้อ ด่าโคตรพ่อโคตรแม่ก็บ่ยัง ปานลูกบ่มีพ่อมีแม่ บางเทื่อ จักสิว่าแนวใด เฮ็ดจั่งใดก็สงสารลาวเด้อ แม่ใหญ่เอ้ย คันสิด่าอีหลีก็คิดฮอดตอนฮักกันแน่ บัดยามฮักกันคือเว้าม่วนแท้ ที่รัก เพิ่นว่า พ่อ เพิ่นว่า แม่ เพิ่นว่า บัดยามผัวกินเหล้าหน่อยเดียวก็ท้ายว่าแม่นปอบเข้าสิงว่ะ เจ้าว่าห่าก็มา เจ้าว่าปอบก็มี ตาลายแนมเบิ่งหน้าผัวก็บ่ฮู้ว่าเป็นผัว ว่าแม่นเป็นหมา บักหน้าหมานี่ เพิ่นว่า มันด่าผัวเพิ่น โอ้ แสดงว่าตามันลายเติบเลย เห็นหน้าผัวเป็นหน้าหมาเลยเนาะ อันนี้ก็ให้เฮาได้คิดว่า เฮากลับไปก็ไปเอาบุญอยู่บ้านนำ เอาบุญนำพ่อนำแม่ นำผัวนำเมีย นำพี่นำน้อง อันนี้คือมีส่วนแห่งบุญเด้ คันเฮาสามารถเอาความดีเหล่านี้ไปเฮ็ดอยู่บ้านอยู่เฮือน นั่นคือบุญมันเกิดขึ้นแล้ว สามารถที่สิมีความสุขในการเป็นอยู่ร่วมกัน เฮามาวัดนี่ เฮามาบ่ดนปานใดดอก บางคนก็บ่ได้มาซุมื้อซ้ำ แต่ว่าเฮาบุญอยู่เฮือนนั่น หมดมื้อบางคน บ่ฮู้จักเท่าใดมื้อ เป็นเดือนเป็นปี คันเฮาคิดว่าเฮาสิมาทำดีแต่อยู่วัดนี่บ่ โอ้ย เป็นตาเสียดาย แล้วผู้ที่สำคัญที่สุดก็คือผู้ที่อยู่ใกล้เฮา ผู้ที่อยู่ใกล้กันในครอบในครัว เป็นบ้านซองเฮือนซานอยู่ใกล้กัน ที่เฮาต้องมีน้ำจิตน้ำใจต่อกัน บางคนนี่บางเทื่อก็เป็นตาสงสารเด้ อยู่เฮือนส่ำตกนรก เพราะหยัง เพราะมันบ่ได้มีบุญให้กัน บ่ได้ทำบุญนำกัน เว้ากับคนอื่นเว้าได้ดีดี มาวัดเว้ากับครูบาอาจารย์ทั้งกราบทั้งไหว้ แต่เว้ากับพ่อกับแม่ เว้ากับผัวกับเมีย กับพี่กับน้อง ว่าแม่นยักษ์สิกัดกัน ว่าแม่นปอบสิเข้าตำกัน ว่าแม่นห่าสิ โอ้ย ลงกัน บางเทื่อมันก็เลยกลายเป็นนรก ฉะนั้นเฮาทั้งหลายนี่ ชีวิตประจำวัน หรือว่าชีวิตในการเป็นอยู่ร่วมกันในครอบครัวนี่ ให้บุญมันเกิดขึ้นหลายๆ อยู่นำกันด้วยกาย ด้วยวาจา ด้วยใจ อันใดที่สามารถที่สิให้เกิดคุณค่า คือคุณงามความดีได้ อันนี้ฝากไว้เด้อ มันสำคัญที่สุดเด้ เพราะว่าแล้วงานเนี่ยเฮาก็เมือแล้ว บางคนก็บ่ได้อยู่วัดดนปานใดดอก ฟังเทศน์แล้วก็สิเมือละ ก็เมือบ้านสิไปผิดกันกับผัวอีกคือเก่าก็บ่คือเด้ มาวัดเลย สิไปผิดกันกับเมียอีกคือเก่า สิไปด่ากันกับลูกอีกคือเก่า เขาก็สิว่า โอ้ย อีแม่เอ้ย เจ้าไปทำบุญจั่งใดเนาะ กลับมาเจ้ามาคือฮ้ายคือเก่าอยู่ เจ้ามาคือเว้าบ่ม่วนคือเก่า เขาสิว่านะ เขาบ่ได้ว่าแต่แม่ใหญ่เด้ เขาสิว่าฮอดพระ ครูบาอาจารย์บ่เทศน์ บ่บอก บ่สอน ครูบาอาจารย์คือบ่มีธรรมะมาบอกมาสอนให้เจ้าฮู้จักศีล ฮู้จักธรรม ไปวัดซื่อๆ บ่ ไปแล้วบ่ได้หยังบ่ เขาสิว่าอีก สอง ว่านี่ คันอยู่ไสมีธรรมะ ธรรมะที่เฮาสามารถที่ยอมรับความจริง คนเฮานี่มันบ่ได้สมบูรณ์แบบ คนเฮามันบ่ดีพร้อมหมดซุอย่างดอก แม้แต่เฮา คันเฮาว่าผู้อื่นว่าเขาบ่ดีนั่น เฮาก็ไปส่องเบิ่งกระจก เฮาก็เบิ่งเจ้าของนำแน่ว่า มึงมีหยังแน่ที่มึงว่ามึงดีนั่น อันแนวบ่ดีมึงก็มีคือกัน มึงว่าเขาด่าเขา เขาด่ามึงนั่นนี่ อันใดก็แล้วแต่ละ คือทุกคนนั่น มันบ่ได้ว่าสิดีพร้อมหมด คันเฮายังมีกิเลสอยู่ ตั้งแต่พระอรหันต์ก็ยังถืกด่า เอ้า พุทธเจ้าก็ยังสิถืกเขาฆ่าพุ้น เอ้า พุทธเจ้าก็ยังถืกเขาด่า ฉะนั้นเฮาทั้งหลายอยู่นำกันนี่ ให้เฮาได้เอาธรรมะไปใช้ ยอมรับในความจริง หรือว่ายอมรับในการเป็นอยู่ร่วมกัน มันก็สิอยู่นำกันได้ ถ้าเฮาบ่ยอมรับกันนี่ มันอยู่นำกันบ่ได้ดอก บางเทื่อ เพราะว่าหยัง เพราะว่ามันบ่พอใจแฮง หรือว่ามันแบบว่า อยากให้เขาตามใจเฮา อยากให้เฮาเป็นอย่างที่เฮาคิด ไปมามันก็เลยเกิดความบ่พออกพอใจกัน หนึ่ง เอาธรรมะไป ให้เฮาได้ใช้ในชีวิตว่า บางสิ่งบางอย่างเฮาก็ต้องยอมรับ เพราะว่าบางเทื่อมันเลือกบ่ได้แล้ว จั่งลูกติดยาจั่งซี้ จั่งลูกเป็นบ้าจั่งซี้ ผัวขี้เหล้าจั่งซี้ บางเทื่อจักสิเฮ็ดจั่งใด มันตัดบ่ได้ มันถิ่มบ่ได้ บางคนก็เลยไห้อยู่กับลูก ไห้อยู่กับผัว แต่ว่าก็ยอมรับว่า โอ้ย คนเฮามันก็สิเฮ็ดจั่งใด มีกรรมแต่ละคน เฮาก็ซอยที่สุดแล้ว เฮาก็เฮ็ดดีที่สุดแล้ว แต่ว่ามันยังดีบ่ได้ เฮาก็ยอมรับ แต่ว่าเฮาก็บ่แม่นว่าสิไปยอมแพ้ ไปทำชั่วนำเขา หรือว่าไปเฮ็ดชั่วใส่เขา บ่แม่นเด้ ปล่อยวางทางจิตใจ ยอมรับในความจริง มันก็สิอยู่นำกันได้ สอง ชีวิตเฮาต้องมีความพอใจ คันเฮาอยู่ไส คันเฮาบ่พอใจนี่ มันบ่มีความสุขเด้ เพราะหยัง เพราะว่าเฮาบ่พอใจ สิรวยส่ำใด สิมีบ้านหลังใหญ่ สิมีรถคันงาม คันบ่พอใจ มันก็อยากได้เฮือนใหม่ มีเมียดีส่ำใด คันบ่พอใจ มันก็อยากได้เมียใหม่ มีอันใดดีปานใด คันบ่พอใจ มันก็สิหาใหม่ ความสุขมันก็สิบ่เกิดขึ้น บางคนนั่น บ่ได้ว่ามันบ่ดีเด้ แต่ว่ามันบ่ถูกใจเฮา เฮาบ่พอใจ ฉะนั้นเฮาเฮ็ดจั่งใดเฮาจั่งสิพอใจ เฮาก็ต้องหาเหตุหาผล หรือว่าบ่ดูถูกสิ่งเหล่านั้น ให้เฮาเอาความสุขในสิ่งที่เฮามี พอใจในสิ่งที่เฮามี ความสุขมันสิเกิดขึ้น สุดท้ายบัดนี้ อันนี้เป็นสิ่งที่สำคัญที่สุด เฮาอยู่ไสก็แล้วแต่ พยายามปล่อยวางจิตใจให้มันได้เด้อ เพราะว่าหยัง คนเฮานี่บางเทื่อมันบ่เป็นตาทุกข์ก็ทุกข์ มันบ่เป็นตาทรมานก็ทรมาน ย้อนหยัง มันปล่อยวางบ่ได้ เรื่องบ่เป็นเรื่องก็เป็นเรื่อง เรื่องเล็กๆ น้อยๆ กลายเป็นเรื่องใหญ่ เพราะว่าหยัง เพราะว่าเฮามันบ่มีธรรมะที่สามารถไปปล่อยวางสิ่งเหล่านั้น บางคนนี่เขาแบบเซย เขาบ่สน เขาบ่ได้หัวซา โอ้ย สิไปฮ่ำไปฮ้อนหยัง สิไปอิหยังเนาะ เรื่องส่ำนี่ โอ้ เจ้าของลำบากซื่อๆ เจ้าของทุกข์ซื่อๆ แล้วก็แล้วไป เขาก็สบายแม่นบ่ แต่ว่าบางคนบ่ได้ กูบ่ยอม มึงสิมาเอาเปรียบกูบ่ มึงสิมาเว้ากูบ่ บางเทื่อจักเขาเว้าบ่เว้า มีคนมาส่อให้ฟังอะ ผิดกันกับคนอื่นก็มี เพราะว่าคนมาส่อนั่น เพิ่นนั่นก็ซังผู้นั้นคือกัน อันพวกนักส่อนี่ระวังเด้อ พวกนักสืบก็คือกัน เป็นหยัง บางคนมันเป็นอาชีพเสริม อาชีพอิหยัง อาชีพนักข่าว ในหมู่บ้าน ในวัด ในหยัง ว่าจะมีเรื่องหยัง เพิ่นกระจายข่าวไปแล้ว จักเพิ่นฮู้มาแต่ไส มึงฮู้จักบ่ เพิ่นว่า ดังแฮงกว่าเรื่องนี้ เพิ่นว่า ลูกผู้นั้นเป็นจั่งซี้ ผัวผู้นี้เป็นจั่งซั้น พระอาจารย์องค์นั้นเป็นจั่งซั้น พระอาจารย์องค์นี้เป็นจั่งซี้ เจ้าอาวาสก็คือกัน โอ้ย เขาเว้ากันเบิดบ้านเบิดเมือง อันนี้ซุมนักข่าว บ่มีเงินเดือนดอก แต่ว่ามีความสุข นะ ซุมหนึ่งมาเนี่ย ซุมหยังมาเนี่ย ซุมนักสืบ นักสืบนี่จิกเหล็กจอกหลอก สืบแล้วเพิ่นมาว่าจั่งใดฮู้บ่ ความลับ ความลับ เพิ่นว่า มึงอย่าเว้าให้ไผฟังเด้อ เพิ่นว่า กูสิเว้าให้มึงฟัง เพิ่นว่า เพิ่นไปบอกผู้อื่นว่าอย่าเว้าเขาฟัง แต่ว่าเจ้าของเพิ่นเว้าเขาฟัง อันพวกนักสืบนี่ ฮู้จักหมด ผัวผู้ใดไปเป็นเมียน้อย เมียผู้ใดมีผัว อิหยังก็แล้วแต่ละ เพิ่นฮู้จักหมด ซุมนักสืบ อีกซุมหนึ่ง ซุมนักส่อ ซุมนี่แหละ ซุมที่ถือค้อนเขา เว้าไปเว้ามา เขาถามไปถามมา กูบ่ได้เว้า เพิ่นว่า ไผมันว่า เพิ่นว่า เจ้าเว้า ข้อยได้ยินอยู่ กูบ่ได้เว้า เพิ่นว่า ซุมนักส่อนี่แหละ ซุมสิได้ขึ้นศาล เป็นหยัง มันเฮ็ดให้คนผิดกัน ฉะนั้นเฮาทั้งหลายนี่ เฮาจึงต้องมีธรรมะ ปล่อยวางให้มันได้ ปล่อยวางทางจิต คือปล่อยวางอารมณ์ แต่ว่าเฮาก็ทำหน้าที่เฮาให้ดีที่สุด เพื่อสิให้บ่ให้เสียประโยชน์ แล้วเพื่อสิให้ได้ประโยชน์ ในสิ่งที่คนอื่นอาจสิแบบมองข้าม ตัวคนอื่นปล่อยวางบ่ได้ แต่ว่าคันเฮาปล่อยวางได้ เฮาก็สิบ่ทุกข์หลาย ฉะนั้นฝากไว้สามอย่างสั้นๆ เด้อ หนึ่ง ยอมรับความจริงในชีวิตให้มันได้ หรือว่ายอมรับในการเป็นอยู่ร่วมกัน ถึงว่ามันสิบ่ดี ถึงว่ามันสิบ่ถูกใจเฮาหมด แต่ว่าบางเทื่อมันจำเป็นที่เฮาต้องอยู่นำกัน มันก็เลยต้องยอมรับ แต่ว่าเฮาก็บ่เอาสิ่งบ่ดีมาใส่ใจเฮา หรือว่าไปเฮ็ดความบ่ดีกับผู้อื่น เพราะว่ามันสิเป็นโทษ เป็นบาป เป็นกรรม เป็นทุกข์ให้กับเฮาอีก ในช่วงโอกาสที่มันสิเกิดขึ้นต่อไป เฮาจะต้องยอมรับ แต่ว่าบ่ยอมแพ้ คือบ่ทำความชั่วกับเขา สอง ทีนี้พอใจนะ มาอยู่นี่ก็พอใจ เอ้ย เอ้ย จั่งสิมีความสุข โอ้ย พอใจ มื้อนี้มาฟังเทศน์อาจารย์จรัญ กูก็พอใจ สวยละ กูหิวข้าวละ กูก็พอใจอยู่ อย่าไปคิดในใจว่ายามใดเราสิเซาเนาะ ยามใดจั่งสิแล้วเนาะ กูสิได้กินง่ายบ่เนาะ อาตมาบ่ได้เป็นทุกข์นำเด้ ไผเป็นทุกข์ แม่ใหญ่แหละเป็นทุกข์ เฮ็ดหยัง มึงเอ้ย อย่าแม่นกูว่าสิมาฟังเทศน์คักๆ ก็มาสวยโพดเว้ย มาเทศน์ดนอีก กูสิได้กินข้าวง่ายบ่เนี่ย ทุกข์อีกเด้อบัดนี้ นี่ก็พอใจ ยายเด้อ พอใจกับการเป็นอยู่ แล้วเฮาสิมีความสุขได้ สุดท้าย ปล่อยวาง ปล่อยวางให้มันได้ อันใดที่มันค้างคาในจิตในใจ เครียดให้ผู้ใด ซังให้ผู้ใด อิจฉาผู้ใด น้อยใจผู้ใด สิ่งเหล่านั้นมันบ่มีประโยชน์ดอก มันมีแต่เฮ็ดให้เฮาเป็นทุกข์ เครียดให้คนอื่นมีความสุขอยู่ อิจฉาคนอื่นแหละ โอ้ย จะแม่นกูมีแฮง กูได้อิจฉา กูน้อยใจแล้ว จะแม่นกูอิ่ม กูแบบปีติ ดีใจแฮง มีอยู่บ่ โกรธก็เป็นทุกข์ เกลียดก็เป็นทุกข์ อาฆาตพยาบาท อิจฉาริษยา น้อยอกน้อยใจก็เป็นทุกข์ ชีวิตเฮาเนี่ยมันบ่ควรเสียเวลากับสิ่งเหล่านี้หลายปานใดเด้ เพราะเวลาที่เฮาสิไปทำงานทำการเฮามันก็อาจสิบ่หลาย เวลาที่เฮาสิไปทำความดีก็อาจสิบ่พอ เวลาที่เฮาสิทำประโยชน์ให้กับตนเอง มันก็อาจสิบ่ได้ ย้อนหยัง ย้อนคาแต่ไปเครียดให้คนอื่น ย้อนคาแต่ไปอิจฉาเขา ย้อนคาแต่ว่าน้อยใจ ก็เลยบ่เฮ็ดหยังทำหยัง ไปมาก็เลยสิบ่ได้หยังซ้ำ ก็ให้เฮาได้ปล่อยวางในจิตใจเฮาให้ได้ ก็ขออนุโมทนากับท่านอาจารย์ อาจารย์เพิ่นก็คุ้นเคยผูกพันกับอาตมา อาตมามานี่ประมาณตั้งแต่เกือบบ่แม่นสิ 20 ปีแล้วบ่อาจารย์ ท่านอาจารย์พระครู หรือบ่ฮู้ชื่อพระครูเพิ่น เอิ้นแต่พระอาจารย์สมภพ พระครูโสภณศิลาภรณ์ โอ้ คือชื่อม่วนแท้ โอ้ย อนุโมทนากับอาจารย์เพิ่น เพิ่นก็เมตตาอาตมา ไปมาอยู่นี่ แต่ก่อนก็เคารพนับถือกับหลวงพ่อเพิ่น ตั้งแต่สมัยหลวงพ่อเพิ่นยังมีชีวิตอยู่พุ้น จักปีละยาย ประมาณ 20 ปีแล้วบ่ ก็ผ่านไปผ่านมาเรื่อยอยู่ดอก แต่ว่าก็ดนๆ จั่งได้มา ช่วงหลังก็มีงานนั่นงานนี่แหน่ ก็ด้วยภารกิจ แต่ว่าก็ยังระลึกนึกถึงครูบาอาจารย์อยู่ แต่ว่ามาเทื่อนี้ พาคุณอาจารย์ไปถึง โอ้ย ตั้งแต่สมัย 20 ปี มันเที่ยวไปหน้าตัว ว่าซั่นดอกว่า มันสิบ่ จำบ่ได้ ว่าซั่นดอก มาเส้นมันผำใหญ่ แต่กี้มาเทศน์ผำใหญ่อยู่เรื่อย พี่น้องเมืองสวง ก็อนุโมทนาเด้อ ทางญาติทางโยม ได้มาเบิ่งแยงเป็นกำลังใจครูบาอาจารย์ จำได้อยู่บ่ ซุมแม่ออกคำนะ ซุมได้ทำบุญหลายๆ นั่น เฮ็ดให้เพิ่นสบายใจเด้อ ให้ครูบาอาจารย์เพิ่นแบบบ่ได้ไปคิดหลาย ว่าสิเอาอกเอาใจแม่ออกผู้ใด เฮาเอาบุญนำกันก็ได้บุญนำกันหมด ก็ขอ